ดีบ่เพื่อน วันนี้เฮาก็บ่มีหยังเนาะ ถือว่าสิมาเฮ็ดกินตอนแลง อันวันศุกร์วันว่าง ตอนแลงเนาะ แลงวันศุกร์ แลงวันศุกร์บ่มีหยังเฮ็ด เฮ็ดของแก้มกินกับเบียร์ก่อน จัดไป วันนี้ก็ได้ เปิดอุปถัมภ์เบียร์สี่แก้ว นี่อันผู้เฮ็ดให้กินเนี่ย ผมเป็นผู้เฮ็ดกินเพราะมัน ผมจะเอาตายคอนเทนต์ เฮ็ดให้กินได้นี่เลย บ่าวพร บ่าวพร พรคนครับ พรคนโกรธ สุริโยวาทา บ่าวพรคนโกรธ สุริโยวาทา พี่น้องเอ้ย มีแต่โกรธไปหนา เงินสิใช้ก็บ่มี บ่ซีนกิน ซื้อตัวนี้ ซีนงัว ซื้อเลขงวดหนึ่งเป็นเท่าไรแสน เขาเอาเข้าตู้แต่เมื่อคืนนี่ ตู้แช่ไว้นะ ต่อ หมอปานสดเนาะ ล้าง แล้วก็ทองพิมพ์ โกสุริโยบาทาพี่น้องเอ้ย พอๆ กันจ้ะ ซอยหัวจังไค เฮ็ดในสูตรเพิ่นเนาะ มันยังหอม เพิ่นเฮ็ดให้กินอะไรก็ มีขิงบ่ แซ่บเลย ขิงข่ามีอยู่ บ่ใส่ข่า ใส่แต่ขิง มีข่าบ่มีขิงเลย เฮ็ดยาวเลยนะ สบายดีพี่น้อง สบายดีกับช่องอันนั้นเด้อ ช่องสีพัดดอน นี่ก็ฝากกดไลค์กดแชร์กดติดตามเพิ่นเด้อ นี่เพิ่นก็ยูทูบเบอร์หนึ่งเนาะ เด้อ เบสเจ้า เพิ่นสิมาเฮ็ดกินนำเด้อมื้อนี้เลย เอาคลิป นี่ตัว ถือว่าอยู่สามคนเนาะ อยู่นี่ สามคน เฮือนหลังใหญ่ เนาะ จังใดก็ตาม มันก็ฝนตก หากะเซาเนาะ ตกประมาณ 5 ชั่วโมงแล้วฝนเนี่ย ตกตั้งแต่เช้า หากะเซา เดี๋ยวแต่ 7 โมงจนฮอดนะ 4 โมงแลง ฝนตกอันแต่ 7 โมงเช้าเนาะ จนฮอดอันนะ 4 โมง เสียบได้ติ เสียบโลด เสียบโลด อันนั้นเด้ ระดับ 7-8 ชั่วโมงพุ้นแหละพี่น้องเอ้ย 4 โมงบ่ทันได้ซอย มานี่ ยังตอนหนึ่งบ่ได้ซอย อันเดียว ใกล้ละซอยมันบ่ บ้านน้องนี่โกะซะ เอ้า ตอนนี้กำลังเฮ็ดกิน เร็วๆ นะ ยังให้ซอยวะ เด้อ เดี๋ยวๆ ซอยบ่ ไปข่ากับขิงเนาะ นี่จะข่า ใส่ข่า โอ้โห ไปนายกินเขาเอิ้นซอยซีน ซอยซีนบ่เนี่ย อันเฮ็ดบ่เป็นก็ตัดเฮ็ดกันนั่นเขาเอิ้นตัดซีน เฮ็ดให้เจ้าให้นายกินก็ต้อง ซอยมันนี่บ่ ไปเสิร์ชเบิ่งกวดเบิ่งในวิธีเฮ็ดกินเฮ็ดอยากครับ สำหรับผู้ที่บ่เป็นเด้อ ผู้ใดเป็นแล้วก็เรียนซะ เฮ็ดกินเฮ็ดอยาก เจ้าให้นาย มันสิหาได้หาซอย เฮ็ดของแก้ม ของแก้มไหม ของแก้ม เขาห้องก็อยู่ลุ่มก็ได้ เดี๋ยวจะไม่ยาก โอ้ย ตับ บ่สิลวกกินว่ามา เอาเบียร์มาขวดหนึ่ง กับใส่กระติกน้ำแข็ง กินผู้เดียวอ่ะ เมาหนึ่ง ไอ้อยู่นี่ว่าสิบ่กินเบียร์ กินผู้เดียว ตื้อมา ผมมาซื้อ บ่กินนะ กินเบียร์ มีแต่นอนสองแสงรายงาน เขาก็เห็นจากกระเทิบ ใส่ประเทศซอยนะ คือสิแหละ บ่ได้แต่แน่นอนนะ คราวเงียบหายไป 2-3 ปี บ่สิเล่นกีตาร์เด้ นึกว่าไปได้ดี โอสิน้องมาขายตัว กระเทียมลูก กินไปนับเลยนะ แซ่บ ใส่น้ำกระเทียมเนาะ บอกแม่อยู่นะ บอกตามหา โอ้ สภาพทุนหัว ขายตัวมัวชายในบาร์ เอาอ่านจังแซ่บ โอ้ เป็นเช่นนี้เชียวหรือแฟนเรา สีไม่น่ามัวเมา เอาคงเอากลับมา พี่คาดไม่ถึง ตกตรึงว่าสีจะกล้า คิวเขียน ยองใส่แล้วก่อน ยองใส่แล้ว บ่ใส่หลายดอก เพราะมันสิคิว ในตู้กระจก บอกกับพี่ดีๆ สิจ้า เอ้ย ชายที่เจ้าพามา หรือแมงล่าสุดมากันแน่ ได้ขั้นตอนหนึ่งแล้วนี่นะ มาหลอก ตัวเสียประเทศกิน มาขายตัวที่ในห้องแอร์ วันศุกร์เนาะมื้อนี้เนาะ อยู่กันสามคนนี่แหละ คันสิว่าก็สามแม่น้องหนูว่า เฮ็ดอาหารสู่กันกิน นี่แหละ อาชีพอยู่บ้านเฮาพี่น้อง อยู่ไฮ่อยู่นา สมมุติคือเขาว่าบ่แม่นเนาะ เนี่ย คิดว่าค่อยบีบหรือยังเนาะ แน่ กะละมังตาย เอาว่าไหม ยูทูบเบอร์เอ้ย ยูทูบเบอร์ คั่วซี้นงัว คั่วซี้นงัวเลยพี่น้องเอ้ย อาหารยามแลง อยู่สามคนพี่น้อง สามพี่น้องหนูห่วง แซ่บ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 พี่น้องเอ้ย แซ่บแท้ จักบ่แซ่บสิเฮ็ดจั่งใดเนาะ รับเชฟว่าเฮ็ดให้กินเนาะ เชฟเฮ็ดให้กิน อ๋อ ตั้งยูทูบเบอร์ครับ อะไร มันใส่แล้วกลัวเสียบแล้วไฟน่ะ เสียบบ่ เดี๋ยวเราจะเสียบเลย มื้ออื่นมาเด้อพี่น้องเด้อ ผู้ใดว่างเด้อ บุญบ้านสะพังแก้วเด้อ ผู้ใดว่างมาดินบุญบ้านสะพังแก้วเด้อ ไปเป็นเจ้าภาพมา เจ้าภาพก็แถวนี้แหละ ย่างเลาะนำทางมื้อนี้แหละ ไปเอิ้นไปกินบ่ เออ สิชวนไปดอก มันคันได้มาหาข่อยหั่นนะ ข่อยก็สิพาย่างเลาะอยู่ดอก มื้อนี้หั่นกินตัวนี้ไปก่อนนี่ กินห้องท้อง เขาเอิ้นว่าอุ่นเครื่อง อุ่นเครื่องไว้ก่อนเนาะ อุ่นเครื่องไว้ก่อน มื้ออื่นมื้อจริง มื้ออื่น มื้ออื่นแม่นของแท้ได้ มื้ออื่นได้ บุญบ้านสะพังแก้วเด้อ วันที่ 25 มื้ออื่น พอคักแล้วมัน ปาดโธ่ คอยไข คอยไข บ่ไขแห้ง อันนี้เขาเอิ้นหยังอันเนี้ย น้ำรสบ่ อ๋อ ใส่ผงนัว ผงนัว น้ำตาล ใส่จักหน่อย 1 กิโลกรัม น้ำตาล 1 กิโลกรัม นัวเด้ คักเลย เสียบไปกินแล้วกัน ซอสไห้ มันหอยนะพี่น้อง ซอสไห้ มันหอย แซ่บ โอ้ อยู่กันสามคน มีหยังก็เสิร์ฟโซนกินนั่นก็ได้ กับแกล้มเลยเด้อ เฮ็ดกับแกล้ม บ่แม่นกับข้าวเด้อนี่เด้อ กับแกล้มกับข้าวเลยนี่ อันเดียวกันเนาะ เฮ็ดก็บ่ค่อยมาเสือ ลงเสือบ่ได้เด้อ เสือเด้อ ลงเสือบ่ได้ อากาศร้อนนะ ฝนหากะเซาตกอยู่ อากาศเย็นอยู่ แต่ว่ากายเพิ่นร้อน เนี่ย ขั้นตอนต่อไปเด้อพี่น้อง ซี้นลง เออ ทั้งตับทั้งซี้นงัวแหละ เออ มันมีเซฟมันกิน พี่น้องเด้อ มาเด้อ อาหารแลงเนาะ คนเฮา แถมมาหาเฮ็ดอยู่เฮ็ดกิน จักหน่อยมื้ออื่นเช้ามาก็ยังอยู่คนกินไปอีก ลงมากินลุ่มนะ ขาดครับเนาะ ลงมากินลุ่ม โอเค อ่ะ ปานนี้จักหน่อยพี่น้อง ประมาณ 7 นาทีค่อยว่ากัน ยูทูบเบอร์ได้นี่ มาเบิ่งผู้เฮ็ดให้กิน ครับ ทักทายสบายดีช่องข่อยนี่ว่า ตื้อ อาตื้อแชนแนล ภาษาไทย ตาม อันนี้ช่องเฮา สีพันดอนเนาะนี่ ตามเพิ่นแน่ เอ็มมัน เค MKC บ่ XMK XMKC อันนี้พรทิพย์ อยู่หนอง จักหน่อยได้การ สบายดี สบายดีพี่น้อง สบายดีเด้อ จักหน่อยกินได้ บ่สบายดี สิมาเบิ่งมึงบอกว่า จักหน่อยสิตอบคือบอกว่าจกมก ไม่สบายกลัวเนาะ มันเสริม มันเสริม มันของกลัว เสริมไปเทิงเลย โลดเนี่ยตัดต่อ โลดเอา ต่อหยัง สิตัดหยังต่อ ตัดต่อหยัง ไปแล้ว ต่อคลิปอะ มันเป็นโลดเนี่ย บ่เป็นตัด โอ้ย เขาเจ้าก็เลิกตั้งแต่ เจ้าบอกข้อยแหละ เจ้าก็โหลดมาให้ข้อยแหละ เอา เขาก็บอกโปรแกรมมันเด้ ป้าพวกนี้ เข็มขัด เข็มขัด เข็มขัดก็โหลดมาแล้ว ก็โหลดก็ เออ สบายเลยตัดต่อ สบาย ยังไงวันจันทร์ ตัวนี้ก็ได้ เป็นปลาเหรอ เบิ่งคนติดตามเท่าไหร่ล่ะ มึงบ่ไปเอาใบกะเพราอยู่สวนตื้อ ไปแล้ว สิเกิดว่าสิทักทายสบายดี เขาทำผิดก็ทักทายสบายดี เป็นหยัง โอ้ มึงสิกินเหล้าบ่ ปิดแล้วบ่ ยังเลย อ่ะ จะโบกก่อนพี่น้อง อ้าว โบก ของแท้เด้อพี่น้องเด้อ แท้บ่นะ กินแล้วจักสิไปลงอยู่ไส เด้อพี่น้องเด้อ เอาก่อนเด้อนี่ มาสั่นมาสิ ผิดหมู่ ผิดหมู่ เบิ่งเด้อ อันนี้ผิด โอ้ย กินเป็นยา เอาไหม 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 พอแล้ว พอแล้ว บ่กินเลย เอาละ เฮาก็ มา มาพี่น้อง ลงไปนั่งอยู่โต๊ะแล้วเนี่ยนะ เอาเลยพี่น้องเด้อ มากินข้าวกันนะ เอาเลย เอาไป โอ้ย ถือเบียร์อีกวะ อ้าว ตัวหนักเลย โอ้ ย่างกำลัง ของแก้ม ของกาบ อยู่ในหมด นี่เขาไข่เป็ด ไข่ไก่ โอ้โห บ่าวเต้ บ่าวเต้แชนแนล เอากีตาร์มาเล่นได้ไหมเว้ย เอากีตาร์มาเล่นได้ไหม